重新修整落落曲曲个舊建築，除了解決老舊同漏水个問題，乜分錦田城緊阿公棚个傳統風俗使得傳落去。同竹北隔一條大路个芎林下山鄭屋，這上萬年來就使用老方法來修整鄭屋祠堂同鄭屋家廟，為高度都市化个竹北地區保留一搭淳樸个所在，分土地保留生命个樣貌，毋係用錢來換加價值个商品。 我從小在那邊長大，而且祖先200年前來就在這邊，很難得。希望說還是有一個空間修好，讓大家其實很多在外面工作的小孩至少可以回來，可以尋根。一色青天，鄭屋祠堂就像百過年前樣仔，在在仔在鄭屋个土地項，在祠堂頭前，還係完整个四方个屋簷。恁仔，歸棟屋看起來就大座又派頭，毋過佢進前係毋係恁仔樣仔哦。 該屋差不多會凹忒了啊，四廂房該邊上了啊，該牆啊，全部凹忒了，該屋个當時差不多全部跌下來了，該五張可能係會全部變平地个。 102年，祭祀工業鄭萬盛喪，使了2000零萬，整了3年个時間，用老式个方式，將鄭屋个祠堂再翻過，再彩繪過，歸棟屋仔正又恢復到雕龍畫鳳个樣仔。 因為老祖大留下來个吼，恁靚个屋，係恁仔講用鐵皮弇弇吼，真經个對毋起恁仔老祖大啊。佢這坑啊，東坑啊，東坑該支呢吼，該10寸个，該支最大支。 老屋仔最驚个就係漏水，故所這擺整祠堂个時節，厝家同祠堂兩隔壁，就近𢯭手監工个鄭文虎就堅持用五明治个方式來做。 五明治係講，坑个上去，角个上去係讓瓦，讓瓦係全部平鋪个，先鋪一層平个，該讓，安到讓瓦。讓瓦上面頂吼，再過鋪一層个該不鏽鋼个該網啊，幼个哦。該網係該三零四哦，該300年、500年都毋會生鏀个。再過用該防水漆哦，摎佢个毛細孔再過拿吞忒，面頂再過鋪該油毛氈，油毛氈係真經个防水毯啊，防水毯鋪好了以後，係開始裝瓦，所以該總共該還愛用五層啦哦。 祠堂整好以後，鄭文虎盡滿意。佢若講，這下祠堂个屋頂300年都毋會漏水了。 𠊎兜鄭屋个祠堂實在有靚，所以這大概人客到這行路个，到該个路頂看到啊，佢講：「哦，該間屋恁靚麼儕。」該知个人講啊，該鄭屋个祠堂。 聽到係當沙鼻哦。 係。掃清清啊。 哦。 所以我今天比較早。 可能有人會想知，鄭屋祠堂同鄭屋家廟有麼个爭差呢？簡單來講，鄭屋家廟服侍个係芎林下山鄭屋人个阿公婆，算係鄭屋德謙公派下个子孫。啊，鄭屋祠堂煞係對臺灣各地來个姓鄭个客人，攏可以入骨入祠堂。由姓鄭个客人連宗建祠所成立个祭祀工業喊做鄭萬盛喪。 這位就叫牌叫鄭萬盛呢，廠就是等於現在的股份有限公司啊。𠊎係無安到鄭萬盛个人啊，叫大家一起來共襄盛舉啊，大家來鬥會啊。你看思想應該普通个，啊，長生祿尾牌啊，佢項目佢思想佢乜得來講。像𠊎有時真好講，𠊎乜嘛乜得來講，𠊎自家然後真好講哦，然後有隻堂啊，𠊎來講祠堂啊。 那宗祠的功能是什麼？ 就以前是執行家法，還有開會个位所啊。 鄭萬盛堂管理人各方个代表一同叩拜，拜。 同時，祭祀工業鄭萬盛喪，鄭祠堂保留个毋單淨係老屋仔，乜享受个一年三祭、敬天神、敬阿公婆个傳統。 該工業啊，吼，係1858年，吼，167年就成立了，吼。那時候成立的時候就規定一年啦，吼，有三節，吼，春祭，吼，秋祭，然後冬祭。11月2號就是今天，叫做冬祭，吼，所以來感謝祖先，感謝老天爺。泥水師傅等陣仔在鋪地磚，準準仔校正，看啊有平無，一息都毋敢凊彩。修整家廟工程就愛收尾了，鄭屋人煞將鋪好个地磚打忒再做過。 我一個家廟，然後這樣東西你2天就結束，對，是收尾，是做完了。但師傅說你要做好還是做完，所以那個師傅講的做好那一句話，我一直覺得刺在心裡。 執行鄭屋家廟修整工程个鄭香成講，工期做了2年了，佢爸盡大个責任，搣到厥个身心攏𤸁捏捏个。就在鄭香成強強愛堅持毋下去个時節，負責歸个家廟修整工程个傅明光師傅，煞問佢講：「你係愛做煞，也係愛做好？」聽著這兜話，佢一下仔就清醒了。 師傅，你罵得對，我不應該在最後一刻還放棄。你都做了這麼久，快2年了，在最後鋪地磚的時候，在那邊隨便鋪，那個石柱就整個被水泥蓋住5公分，那個角都不見了。以後弄完六七十年，人家看的都是這個，你覺得這個看得下去嗎？ 第二支，中間看第二支啊，哦，OK，哎，這樣知道就上去就好了。 走過來。 第二支，不對，不對，不對。 受等福神光照，表示好彩頭个八仙彩，分人高高个吊掛起來，代表花了恁多年整个鄭屋家廟完工了。 70年才一次，可能這一輩子甚至下下輩子，他們要不要，有沒有機會做，不知道。我們這次把它做好。 朝晨6點，鄭屋个人就對各地歸到家廟做準備。笛仔聲響起，客家八音打到鬧熱煎煎。歸大鎮个人就在房頭內个長輩帶領下，出發愛去將暫時放在老屋个神主牌迎歸到家廟來。 我從小在那邊長大，而且祖先200年前來就在這邊，很難得。希望說還是有一個空間修好，讓大家其實很多在外面工作的小孩至少可以回來，可以尋根。觀世音菩薩，還有六道來臨，三教下去做分明。 法師盡等陣仔疊了三个聖轎，確定得到觀音娘還過祖先个同意，歡喜个願意愛對暫時安坐个老屋歸到家廟歸位。 因為𠊎吼，該怎麼講，尊重啦，尊重佢說，分佢吼，好友講講，決定性啦，我用三杯為主，我哦，這三杯有為主，我才敢把它去移走。 恭請我們歷代太始祖、祖公、祖婆，來回家廟安坐。拜拜，三拜。 你表情那樣來收啦。 觀音娘還過祖先答應以後，鄭屋人就一個一個同佢等請下來準備徙位。家廟脣項个紙炮仔打到嗶哩吧啦，宣布觀音娘个神像還過歷代个神主牌到了。 請主到座，這片呢？ 續等就係愛將觀音娘个神像還過祖先牌位，照輩分一粒一粒過火請上去歸位。 佢頭日，佢請菩薩安座以後，再請𠊎等祖公安座，安完咧，大家做，全部做恁樣拜天公，拜好咧，係祭祖啊。以後佢係做三遍，𠊎等客家人大部分會恁樣做啦。這精神吼，這客家人絕對廢毋忒啦，絕對廢毋忒啦。 為什麼？ 因為有這個最祖的一個恩情啦，這個傳統傳下來的那個傳統啊，我們都一代一代傳下來，傳承下來。 鄭屋家廟落成以後，有人安心个講，早早就爽忒个細人仔，總算有所在好放了。乜有人講，毋使再過，煩惱過身以後个事情了。同時這擺家廟頂崁還有一個特別个所在，就係開放姑婆入祠堂。 因為當初修的時候，包含攤分款的討論，大家又剛好回到現在大家的處境，大家自己說，欸，我只有女兒，可是那女兒要不要回來，她也是她心心念念，或是她之後沒有人照顧，以後身後回去哪裡？ 拜，再拜，三拜，請起立。 頂崁大典完成了，對開始準備修整到完成个過程當中，歸心攏放在整家廟个頭路項。期間乜識分枋頭內人質疑還過怪怨个鄭鄉神，心肝頭个大石頭總算放下來了。 有啦，之前因為後面收尾，大家怕來不及，也被一直催或被叮嚀，對，所以昨天這樣子看大家跪拜，然後祖先回來，然後整個那個場面，我覺得至少我對得起我爸爸。那我覺得這個，然後大家都講說辛苦你了，但是我要的不是辛苦，而是我看到家族找到那個方法。 共樣在修整个過程當中，有盡大壓力，負責收錢管帳个鄭鄉照乜放輕鬆了。 有成就感啊，是不是啊？縱使我對這個家廟有努力過，哦，好像這美好的仗我打完了。鄭屋家廟整好了，頂崁大典圓滿了。整家廟雖然係硬體工程，毋過煞漸漸仔將鄭屋人个心牽兼共下。以後無論係變仙个，抑係還在勞勞碌碌个鄭屋人，身心攏有了可以定貼个所在。 這真好種。有影，啊，這也芳。 因為有鄭屋人个堅持，在同竹北淨隔一條大路个芎林下山，本本還有頭擺田莊下个景象，故所成个好在田莊下過日仔个人，來這尞，無就係徙到這來歇。 來遮種菜是阮囝來的，做阮這馬閣無創啥啊，無代誌。干焦阮兩个老仔家蹛厝，我就來共伊做，做一煞了掉。 因為田項彎彎斡斡个細路仔，分佢勾挽起細个時節歸去阿婆屋下个記憶。故所本旦在園區做IC設計个林先生，就選在這開咖啡廳。 這邊的鄰居啊、人啊的溫度啊就不一樣。只要人跑過去、走過去、開車過去，我都不自覺地把手舉起來跟他們打招呼。我就想，如果我是在該都市裡面啊，我一定不會這樣做。 坐在正割著禾个田脣項，鼻等禾稈草青个味緒，魏先生啉等咖啡，緬轉還細時節个日仔。佢講，這隻比係毋係還保持過去个風景，佢就毋會坐在這啉咖啡。 因為吼，這位所當好，啊，你看山清水秀哈，藍天白雲綠大地啊，青山綠水紅英喜啊，所以這兜位所讓𠊎當歡喜。土地項種等當時期个青菜。朋友个身體來我遮試啊，啊，會。雞仔、鴨仔、兔仔這兜，自由自在个在禾埕行來行去。農家人頭累累个用曬燥个稈在織雞竇，愛分雞嫲生卵。鄭屋整祠堂，還過家廟，整个毋單淨係老屋仔，乜牽兼仔人同土地个關係。在這人同人會相借問，還盡有感情。為恁都市化个竹北地區，保留一息仔單純又簡單个所在。